치! 뭐라고요? 쥐요? 어디요? 좌우지간 저는 어금니가 있어요. 음식을 아주 잘 씹을 수 있단 말이죠. 아, 알겠어요. 에치! 재채기를 한 거였군요. 모든 인간은 재채기를 하고 씹기도 하죠. 이 중 한 가지만 할 수 있는 동물을 아시나요? 뱀이에요. 그리고 뱀이 재채기를 할 수 없을 거라고 추측했다면 미안하지만 틀렸어요. 뱀은 씹을 수는 없지만 재채기를 할 수 있어요. 네, 재채기하는 뱀을 조심하세요. 비록 뱀은 코가 없는 것처럼 보이지만 콧구멍이 있습니다. 하지만 콧구멍은 숨을 쉬는 데만 사용해요. 뱀은 혀와 야콥슨 기관이라고 하는 것으로 냄새를 맡는데 이 기관은 입 위, 그러니까 콧구멍과 눈 사이에 있어요. 뱀은 맡을 필요가 있는 냄새의 흔적을 혀로 포착한 후에 그것을 야콥슨 기관으로 전달해 해독합니다. 이것이 얼마나 잘 작동하는지를 설명하기 위해 자연 최고의 냄새 맡기 챔피언인 개와 뱀을 비교해 볼게요. 개는 착하고 털이 북슬북슬한 온열 동물입니다. 뱀은 전혀 다르죠? 하지만 개와 뱀은 공통점이 있는데 바로 야콥슨 기관이 있다는 점입니다. 개와 뱀 모두 재채기를 합니다. 뱀이 재채기를 하는 것에 대해 곧 이야기할게요. 하지만 지금으로서는 여러분 부츠에서 뱀을 발견하는 일이 없기를 바랍니다. 개와 달리 뱀은 신발을 씹지는 않을 거예요. 뱀은 물 수 있지만 어금니가 없기 때문에 씹지는 않습니다. 대신 뱀은 먹이를 통째로 삼킵니다. 심지어 먹이가 자신의 입보다 더 클 때도요. 도대체 어떻게 쑤셔 넣는 걸까요? 뱀은 밑턱과 아래턱을 한데 모아 이빨로 먹이를 작은 조각으로 자르는 대신에 턱을 빼서 입을 벌립니다. 턱은 근육과 조직으로 여전히 연결된 상태를 유지하지만 한번 턱이 빠지면 최대 150도까지 입을 벌릴 수 있어요. 거의 일직선에 가깝죠? 뱀은 빠진 턱을 이리저리 움직여서 먹잇감을 입안에 넣습니다. 만일 효과가 없다면 몸을 꼬고 머리를 뒤집은 후에 느슨해진 턱을 움직여서 먹이의 윗부분을 덮습니다. 당연히 먹이는 달아나려고 몸부림을 치겠죠. 뱀에게 먹히고 싶지 않을 테니까요. 하지만 뱀은 준비가 되어 있어요. 뱀은 송곳니를 사용하는데 씹기 위해서가 아니라 먹이를 마비시키거나 또는 진정 효과가 있는 독을 주입하기 위해서죠. 먹이가 쉽게 내려가도록 말이죠. 일단 뱀이 운 나쁘게 걸린 먹이를 삼키면 보통 그것을 소화하는데 약 4일이 걸립니다. 만약 우연히 이 시기에 뱀을 만나게 된다면 튜브처럼 생긴 뱀의 몸체 안에 덩어리가 있는 게 확실히 보일 거예요. 뱀에게 뱃살이 좀 붙은 것 같다고 하지는 마세요. 기분 나빠할 수도 있어요. 어떻게 그렇게 큰 것을 입과 목 안에 넣고도 뱀이 질식하지 않을까 궁금할지도 몰라요. 알다시피 우리는 숨을 쉬는 것과 삼키는 것을 동시에 할 수 없죠. 그렇지 않으면 음식이 잘못된 통로로 들어서게 되어서 눈물이 날 때까지 기침을 하게 될 테니까요. 자, 뱀은 이 딜레마에 대한 완벽한 해결책을 갖도록 진화해왔습니다. 뱀은 혀 바로 뒤, 입 밑바닥에 성문이라고 불리는 구멍이 있어요. 필요할 경우 아니면 파티에서 묘기로 뱀은 기도, 즉 숨구멍을 성문을 통해 밀어내고 마치 스노클처럼 기도를 통해서 숨을 쉴 수 있어요. 이렇게 해서 먹이가 입을 막고 있을 때도 숨을 쉴 수 있습니다. 멀티태스킹에 뛰어나죠? 하지만 뱀이 그 모든 것을 하면서 춤을 출 수 있을까요? 근처에 뱀을 부리는 사람이 있다면 가능할지도 모르죠. 그런데 뱀은 어떻게 음악을 듣고 홀리게 되는 걸까요? 토끼 같은 귀나 안테나는 없지만 뱀은 소리를 잘 듣습니다. 뇌가 발달했어요. 하지만 피리 부는 사람의 최면을 거는 듯한 음악 리듬이 아니라 흔들림에 반응하는 거예요. 그러니까 춤을 춘다고 할 수는 없죠. 그러면 좋겠지만요. 그저 움직임이에요. 뱀을 부리는 사람이 앞뒤로 움직이면 뱀은 그의 피리가 뱀이라고 착각합니다. 공격당할지도 모른다고 생각해요. 그래서 피리의 움직임을 흉내내면서 방어 자세를 취하는 거예요. 뱀이 소리를 들을 수 있다면 서로 대화를 할 수 있다고 추측하는 것은 당연합니다. 그도 그럴 것이 종종 뱀들이 내는 소리를 들을 수 있어요. 하지만 남의 말을 엿듣는 건 무례한 일이라는 걸 기억하세요. 그리고 뱀은 매너가 아주 좋은 동물입니다. 사실 속삭임과는 달리 뱀의 그 유명한 쉿쉿 하는 소리는 들으라고 내는 소리입니다. 경고인 거죠. 주의를 기울여야 해요. 발을 디딜 때 조심하세요. 쉿쉿 하는 뱀이
둥지를 보호하고 있는지 확인하세요. 만약 실수로 뱀의 알을 밟았다면 글쎄요, 빨리 움직이는 게 좋을 거예요. 빨리 움직이는 얘기가 나와서 말인데요. 아치! 재채기의 속도가 시속 160km에 달한다는 걸 알고 있었나요? 재채기가 가장 빠른 뱀인 블랙맘바보다 훨씬 빠르다는 의미인데 이들의 속도는 시속 20km입니다. 그닥 빠르지 않은 것처럼 들릴 거예요. 물론 자동차로 치면 느린 거죠. 하지만 사람에 비해 뱀이 얼마나 작은지 생각해보세요. 그러면 블랙맘바의 속도를 우사인 볼트의 속도에 비교해보죠. 세계에서 가장 빠른 인간으로 잘 알려진 볼트는 시속 44.7km의 기록을 갖고 있어요. 블랙맘바보다 약 2배 빠르죠? 블랙맘바는 발도 없는데 대단해요. 뱀은 최면에 거는 것 같은 시선으로 유명합니다. 하지만 뱀은 눈을 깜빡이지 않아요. 눈꺼풀이 없거든요. 그러면 어떻게 이 매혹적인 눈을 보호할까요? 몸의 나머지 부분을 보호하는 것과 같은 방식으로요. 바로 비늘입니다. 이 투명하고 속이 들여다보이는 눈 비늘을 브릴이라고 합니다. 어떤 면에서 브릴은 눈꺼풀보다 더 나아요. 시력을 방해하지 않으면서 눈을 가리고 보호해주거든요. 멋진걸요? 뱀은 나무를 오를 수 있지만 얼음을 오를 수 없는데 추위를 싫어하기 때문입니다. 게다가 얼음은 미끄럽죠? 뱀이 따뜻한 기후를 좋아하고 탈피를 한다는 것도 알고 계실 거예요. 도롱뇽도 탈피를 해요. 개, 바닷가재, 정갈도요. 랍스터 벨트나 정갈 신발은 본 적이 없지만 뱀 가죽 액세서리는 존재합니다. 뱀 가죽으로 만든 것을 걸치기 전에 뱀이 정말 죽었는지 다시 한번 확인해 보세요. 물론 살아있는 뱀을 바지 벨트로 사용할 수 있다면 패션 역사에 한 장을 장식하게 될 거예요. 하지만 아무리 날씬한 허리를 원하는 분들이라고 해도 보아뱀은 조심하는 게 좋을 거예요. 하긴 우리 인간도 피부를 한 번에 조금씩 흘리고 다니기는 하죠. 사람의 각질은 집안 먼지의 주요 성분입니다. 비듬도요. 무언가를 연구를 할 때 2개의 머리가 1개의 머리보다 낫다고 하지만 머리가 둘인 뱀은 어떨까요? 머리가 2개 달린 동물을 의학적 용어로 폴리세팔리라고 합니다. 물론 희귀하지만 뱀은 다른 동물에 비해 폴리세팔리가 흔합니다. 분명히 문제도 2배일 거예요. 음식이 어느 목구멍 하나에 걸렸는지 몸이 어느 머리를 따라야 할지 모르거나 혹은 2머리가 주말 계획에 의견 차이를 보이던지 간에 머리가 둘인 뱀은 야생에서 살아남기 힘듭니다. 만약 2개의 머리를 가진 뱀을 본다면 그저 안녕이라고 2번 말하면 됩니다. 그리고 머리가 둘인 뱀이 재채기를 하거든 2번 들어주면 돼요. 그리고 그 재채기를 하는 머리 2개 달린 뱀이 여러분의 애완동물이라면 무엇보다도 와, 그 뱀 어디서 구했나요? 어쨌든 수의사에게 데려가는 게 좋아요. 뱀에게 재채기는 종종 호흡기 감염 증상이거든요. 특히 재채기를 많이 한다면요. 뱀을 수의사에게 데려가야 하는 경우는 또 언제일까요? 행동이 느리고 움직임이 적을 때입니다. 건강한 뱀은 눈이 막습니다. 그리고 혀도 자주 날름거려요. 그래요. 뱀도 확실히 재채기를 합니다. 빠른 속도로 공기를 세차게 분출시키면서 비강과 입안에 있는 먼지를 내보냅니다. 어떤 사람들은 그것이 진정한 재채기가 아니라고 생각해요. 왜냐하면 우리의 재채기와는 다르니까요. 다소 인간중심적인 사고처럼 들리는데 수의사들이 재채기라고 부르니까 저도 그냥 그럴래요.